ఇక డీటెయిల్స్ చూస్తే అతిపెద్ద ఫర్నిషింగ్ స్వీడన్ కంపెనీ ఐకియా భారతదేశంలో వ్యాపారానికి సిద్ధమైంది. ఇందుకోసం గత కొద్ది సంవత్సరాలుగా భారత శీతోష్ణ వాతావరణం అవసరాలపై పరిశోధన చేసి మరీ రంగంలోకి దిగుతోంది. 2025లోగా ఓ 20 రిటైల్ స్టోర్స్ను భారత్లో ప్రారంభించనుంది. 2017లో తొలి స్టోర్ను హైదరాబాద్లో ప్రారంభించడం విశేషం. ఈ సందర్భంగా జెమినీ న్యూస్ స్వీడన్ సందర్శించింది. స్వీడన్లోని ఓ చిన్న మున్సిపాలిటీ ఇది. ఆల్మాల్ట్లో జనాభా ఓ 10,000 మాత్రమే. అటవీ ప్రాంతం కావటం, పైగా రాళ్లతో నిండి ఉండే ఈ ప్రాంతంలో జీవనోపాధి దొరకటమే కష్టంగా ఉండేది. అయితే ఆ వనరులనే అవకాశంగా తీసుకుని ఫర్నిచర్ వ్యాపారాన్ని ఇంగ్వర్ కాంప్రాద్ అనే చిరు వ్యాపారవేత్త ప్రారంభించాడు. ఆల్మ్హాల్ట్లో 1958లో మొదటి స్టోర్స్ను ప్రారంభించాడు. ఆ తర్వాత జరిగిందంతా అద్భుత చరిత్రగా మారింది. ప్రస్తుతం ప్రపంచవ్యాప్తంగా పలు దేశాల్లో 344 హోమ్ ఫర్నిషింగ్ స్టోర్స్ను ఐకియా ఏర్పాటు చేసింది. భారతదేశంలో ఇంతవరకు అడుగుపెట్టకపోయినా 30 సంవత్సరాలు ఈ దేశంలో అనుబంధం కలిగి ఉందని, 50 సప్లయర్స్ భారత్లో ఉన్నారని ఐకియాలో భారత ప్రతినిధి పాట్రిక్ చెప్తున్నారు. Today we're present in 19 states, but now it's time for the retail to come to open IKEA stores. And why now? Well, we've only had permit for about 3 years now, since 2013, for single brand retail in India. So it's time to start. So we have about to go now. It's a very interesting. Why you have chosen Hyderabad first? Well, Hyderabad is one of the 4 focused cities that we have in India. We're looking into opening stores in Delhi, Mumbai, Bangalore and Hyderabad. But Hyderabad will be the first one out. ప్రతి ఉత్పత్తులను ఆల్మ్హాల్ట్లోని టెస్ట్ ల్యాబ్లో వాటి నాణ్యతను పరిశీలించిన తర్వాతే మార్కెట్లో పంపుతోంది. ఇందుకోసం అతిపెద్ద టెస్ట్ ల్యాబ్ను ఏర్పాటు చేస్తుంది. ఆయా దేశాలకు తగ్గట్టుగా పరిశోధన చేసి అందుబాటు ధరలకు ఫర్నిచర్ను అందిస్తారు. Every year we test around 15,000 tests. We are doing around 15,000 tests here every year. And this lab is a product development laboratory for IKEA. And that means that the product must go through here and be approved before we can start the production. కమ్యూనికేషన్స్ కోసం హాలీవుడ్ను తలపించే స్టూడియోస్ ఐకియా కలిగి ఉంది. ప్రతి సంవత్సరం 230 మిలియన్ ఐకియా క్యాటలాగ్స్ ను ఇక్కడే రూపొందిస్తారు. We have over the last 10 years developed 3D technology, so that is another way to produce home furnishing images that we use in our communication. Even your catalog is like most circulated magazine in the world. Tell something about that. Yeah, we print it in 213 million copies, and we know that approximately twice as many read it every year. ప్రపంచంలో ఎక్కడ ఐకియా స్టోర్స్ స్థాపించినా అందులో మహిళా ఉద్యోగులు 50% ఉండేలా చూడటం ఐకియా కంపెనీ ప్రత్యేకత. భారతదేశంలో హైదరాబాద్తో పాటు బెంగళూరు, ముంబై, ఢిల్లీలో రిటైల్ స్టోర్స్ ఏర్పాటు చేయడం ద్వారా 13,000 మందికి ఐకియా ఉపాధి కల్పించనుంది. రిటైల్ వ్యాపారం అదేనండి, చిల్లర వ్యాపారం. ప్రపంచం అంతా ఇప్పుడు జోరుగా సాగుతున్న వ్యాపారం కూడా ఇదే. ముఖ్యంగా భారతదేశంలో విదేశీ ప్రత్యక్ష పెట్టుబడులకు ద్వారాలు తెరిచిన తర్వాత వందలాది విదేశీ కంపెనీలు భారతదేశంలో ఈ వ్యాపారం చేసేందుకు సిద్ధమవుతున్నాయి. మనం చూస్తున్న ఇటీవల కాలంలో చైనా నుంచి వందలాది ఉత్పత్తులు, నాసిరకమైన ఉత్పత్తులు డంప్ అవటం కూడా చూస్తున్నాం. ఇది మంచిది కాదని ఆర్థిక నిపుణులు చెప్తున్నారు. అయితే ఇప్పుడు యూరోప్కు చెందిన కంపెనీలు నాణ్యమైన ఉత్పత్తులు అందించేందుకు తమ స్టోర్స్ భారతదేశంలో ఏర్పాటు చేసేందుకు సిద్ధమవుతుంది. ముఖ్యంగా మనం చూస్తున్నాం, ప్రజెంట్ మనం స్వీడన్లో ఉన్నాం. స్వీడన్కి చెందిన ఐకియా కంపెనీ తమ వ్యాపారం చేసేందుకు సిద్ధమవుతుంది. 2017లో ఐకియా అతిపెద్ద స్టోర్ను హైదరాబాద్లో ఏర్పాటు చేయబోతుంది. 600 కోట్ల రూపాయల పెట్టుబడులతో ఈ వ్యాపారాన్ని ప్రారంభించేసి భారతదేశ శీతోష్ణ స్థితికి, అదేవిధంగా భారతదేశం యొక్క ప్రజల మనసులు దోచేందుకు, ముఖ్యంగా ఫర్నిషింగ్ రంగంలో ఈ వ్యాపారం చేసేందుకు ఊళ్ళూరుతుంది. అయితే భవిష్యత్తులో ఈ వ్యాపారం ఎలా ఉంటుంది, ముఖ్యంగా రిటైల్ వ్యాపారంలో విదేశీ కంపెనీలతో భారతదేశం పోటీ పడుతుందా, భారతదేశంలో కంపెనీలు పోటీ ఇస్తాయి అన్నది వేచి చూడాల్సినటువంటి విషయం. కెమెరామ్యాన్ శేషుతో స్టెర్జీ రాజన్, స్వీడన్ నుంచి.